تم ہو آپس میں غضبناک، وہ آپس میں رحیم۔ تم خطا کار و خطا بیں، وہ خطا پوش کریم۔ چاہتے سب ہیں کہ ہوں اوج ثریا پہ مقیم۔ پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ তারা ছিলেন দয়ার আকর, আমরা সবই হিংসুক আজি। তারা ছিলেন ক্ষমাশীলার, আমরা সবই দোষটি খুঁজি। যদিও চাও ঊর্ধ্বাকাশে বাস করিতে ভূতল ত্যজি, কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। হযরতে হুযাইফা ইবনুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহু, ইবা নিজে বর্ণনা দেদ্দে, হদ্দে আঁই যুদ্ধর মাঠর মইধ্যে তুয়াইর, আঁর ভাই হন্নান দি আছে। তুয়াইতে তুয়াইতে এক জাগাত মইধ্যে যাইয়েরে দেইলাম দে রক্তাক্ত অবস্থাত শরীলত মইধ্যে বেঈমান কাফের অলর পক্ষত্তুন তীর মারিয়ে দে তীরর আঘাত। সমস্ত শরীল ক্ষত বিক্ষত অই গিয়ে, রক্তে রঞ্জিত শরীল। আঁই যেত্তে গেলাম আঁর ভাইয়র সামনে, আঁর ভাইয়ে তহন আঁত্তুন খুঁজেদ্দে শুধুমাত্র বেশি কিছু নয়, হদ্দে, ভাই, আঁরে এক্কা ফানি হাবা। আঁই তহন চিন্তা গইল্লাম, আঁর ভাইয়ে শেষবারর মতো দুনিয়াত্তুন যাইবার আগদি আঁত্তুন বেশি কিছু ন তুয়াই ফানি তুয়াইয়ে দে না, অবশ্যই আঁই এই আবদার ফুরন গরিয়ুম। তাড়াতাড়ি যাইয়েরে আঁই ফানির বোতল উগ্গুয়া আইন্নি। আনিয়েরে আঁর ভাইয়রে আঁই আতত দিলাম, অ ভাই ধর ফানি হা। হুযাইফা ইবনুল ইয়ামানে বয়ান ফরমার, আঁর ভাইয়ে যেত্তে ফানি হাইবল্লাই গাল ফইজ্জন্ত আইন্নে, তাৎক্ষণিকভাবে হঠাৎ গরি আরেকজনে ডাক মারেদ্দে, "funny, funny, funny." তো আঁই কি হইয়ুম? ওডা, আগে হেশ, বাদে দরবেশ। আগে ঘরর সেরাক দে, ফরে মসজিদর সেরাক। আগে আঁই হাইয়েরে টিকিলে তো তুই হাইস। ফন্না ফইত্তে সুন্দর গরি। নিজের খাবার বিলিয়ে দেব অনাহারীর মুখে। ইস্কুলত ফরাইয়ে দে না, আমি হব, জসীমউদ্দিনর কবিতা, আমি হব সকালবেলার পাখি, হ না, সবার আগে উঠবো আগে না। ফরা গিয়ে দে। ফন্না ফইরগে দে কি, নিজের খাবার বিলিয়ে দেব অনাহারীর মুখে। আঁই নিজর লাই আইন্নি দে হানা ইন ফইজ্জন্ত ন হাইয়েরে অভাবে হষ্ট ফাদ্দে দরিদ্র মানুষ অলর হাঁছে বিলীন গরি দিয়ুম, ফন্না ঠিক ফইরগে। কিন্তু ফন্না ইন ফরি বিসিএস ক্যাডার অই সরকারি ফদত যেত্তে গেইয়ে, নিজর গিন আরেকজনরে হাবাইবো দূরর হতা, গরিবর লাই বাজেট অইয়ে they in ফইজ্জন্ত হলম দি গুতাই গুতাই নিজে হাবিলা। হ্যাঁ? লকডাউনর সমত ইবা করোনা তরোনা, আঁরার দেশর মইধ্যে বউত বড় নেককার করোনা ন আছিল নে? করোনা ইবা বদকার না নেককার? বদকার কইতে। ইবা নেককার ন নে? ইবা শুধু মসজিদত তো মাদ্রাসাত থাহে দে, বাজারত ন। না? এত্তে তেলর বোতল দিয়ে দে জনগণর লাই। যার মাধ্যমে দিয়ে বেগ্গুন ফা গিয়ে দে সোঁইর তলে। আহা। এনে সবে ভোটর আগদি ব্যানার লাগাইয়ে দে, মনোনয়ন প্রত্যাশী, সকলের দোয়া কামনা করছি, একটু সেবা করার সুযোগ দেন। ওডা নাম দিয়স যে সেবা গরিবি হই, ক্ষমতা ফঅনর সাথে সাথে সেবন গরার ধরস যে। তুই ওয়াদা গরিস যে জনগণ ইউনিয়নর বেগ্গুনরে রক্ষা গরিবি হই, রক্ষক বনিবি। এনে যাত্তু যিন্দি ফারস ইন্দি এক্কান আইডি কার্ডত তো 500 টিঁয়া বক্ষণ গরিবি লদ্দে। আঁই হইয়ুম দে আগে আঁই হাই, বাঁচিলে তুই হাইস। কিন্তু না, আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম এমন মকবুল, এমন আল্লাহর নির্বাচিত ব্যক্তি। হুযাইফা ইবনুল ইয়ামানে হদ্দে, আঁর ভাই যেত্তে নাকি গাল ফইয্যন্ত ফানি লই গেইয়ে, আরেকজনে যেত্তে ডাক মাইরগে ফানি হইয়েরে, খোদার কসম, আঁর ভাইয়ে আরেক ঢোক ফানি না হাই বোতল আঁরে দি ফেলাইয়ে, দিয়েরে হদ্দে, ভাই, অইত ফারে আঁত্তুন বারা বেশি আঁর ভাই ইবাত্তুন ফানির পিপাসা লাইগ্যে। আঁই ফানি না হাই, জন্নতত যাইয়েরে হাইয়ুম মই, এই ফানি আঁর ভাই ইবারে হাবাইয়ো গো। দেইক্কো নি? হুযাইফা ইবনুল ইয়ামানে হদ্দে, আঁই ফানির গেলাস লইয়েরে দ্বিতীয় ব্যক্তির হাছে গেলাম। দ্বিতীয় ব্যক্তি ইবারে দিলাম, "ও ভাই, ধর ফানি হা।" ইবায়ও যেত্তে ফানি মুখ ফইয্যন্ত আইন্যে, তৃতীয় আরেকজনে ডাক মারেদ্দে, "funny, funny, funny." ইবারও একই সিস্টেম। কিয়া, উন বেগ্গুন এক উস্তাদর ছাত্র। উস্তাদ অইলদে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দ্বিতীয় ব্যক্তি ইবায়ও ফানি মুখ ফইয্যন্ত আইন্যে, তৃতীয় আরেকজনে ডাক মারে, ফানি, ফানি গরে। দ্বিতীয় ইবায়ও হদ্দে, ভাই ধরো, আঁত্তুন বারা, হয়তো ইবাত্তুন বারা ফানির পিপাসা বেশ লাইগ্যে, ফানি ইবার হাছে লই যও, ফানি আঁই না হাইয়ুম, জন্নতত যাই হাইয়ুম মুই। হুযাইফা ইবনুল ইয়ামানে দ্বিতীয় ব্যক্তিত্তুন বোতল লই তৃতীয় ব্যক্তির হাছে যাইবার আগে আগে তৃতীয় ব্যক্তি ইবা শহীদ অই গিয়ে, এন্তেকাল অই গিয়ে। দুঁরিয়েরে দ্বিতীয় ব্যক্তির হাছে আইস্যে, ইবা এন্তেকাল অই গিয়ে। আবার নিজর ভাইয়র হাছে আইস্যে, নিজর ভাইও এন্তেকাল অই গিয়ে। ফানি ফানির গেলাসর ভিতরে থাই গিয়ে। তিনজনর মইধ্যে হনো কিয়ায় ফানি হাইত ন ফারে, শুধুমাত্র একজন আরেকজনরে প্রাধান্য দিতে দিতে। সুবহানাল্লাহ। تم ہو آپس میں غضبناک، ہو آپس میں رحیم۔ تم خطا کار و خطا بین و خطا پوش کریم۔ چاہتے سب ہیں کہ ہوں اوج ثریا پہ مقیم۔ پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ তারা ছিলেন দয়ার আঁকর, আমরা সবই হিংসুক আজি। তারা ছিলেন ক্ষমাশীলার, আমরা সবই দোষটি খুঁজি। যদিও চাও ঊর্ধ্বাকাশে বাস করিতে ভূতল ত্যজি, কিন্তু আগে লাভ করিতে হবে যে সেই গুণরাজি। উনাইল্যা সাহাবী একজন আরেকজনরে প্রাধান্য দিয়েরে, শুধু একজন অপরজনরে প্রাধান্য দিয়ে দে।